รุณสวัสดิ์ยามเช้าจ้าพี่น้อง สวัสดีเสาร์วันอาทิตย์จ้ะ กับอากาศหนาวๆ เย็นๆ สวัสดีพี่น้อง สองเฒ่าเตรียมตัวสิเข้าตลาดนัดจ้า เตรียมข้าวของ เต็มเลย เต็มน้องเต็ม อาจจะเปิดไว้ทางบ่ได้ ฮะ จะเปิดไว้ทางบ่ได้ ไปเปิดลงใส่ให้นั่นดิ เออ ไปเดินตลาดนัดนำกันจ้ะพี่น้อง จ้ะ สบายดีเบิดทุกผู้ทุกคนเด้อจ้ะพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิมจ้า เฮ้ย ขี้งอพี่น้อง ขี้งอขี่รถโทรลม อากาศมันหนาวมันเย็นแต่ก็ต้องไปพี่น้อง ตื่นแต่เช้า ไปหาเดินซื้อผักซื้อข้าวของที่ขายก๋วยเตี๋ยวป้าบัวหั่นแหละจ้ะ เมื่อวานก็ขายไปโดยทุลักทุเล ขายแบบว่าเครื่องบ่ค่อยครบปานใด เพราะว่าบ่ได้ไปตลาดนัดพี่น้อง บ่ได้ไปตลาดนัดวันเสาร์ คาติดงานเพิ่นนั่นแหละจ้ะ ก็เลยสิไปวันอาทิตย์บ้านเจ๊สีจ้ะพี่น้องมื้อนี้ ไปเดินตลาดนัดนำกันจ้ะพี่น้อง ไปเบิ่งว่าตลาดนัดหน้าหนาวเพิ่นสิมีผักอิหยังแหน่มาขาย มีอิหยังแหน่มาขายเนาะพี่น้องเนาะ ผักชาวบ้านเพิ่นปลูกเองหั่นแหละจ้ะ ซื้อผักสดๆ มาเก็บมาตุนไว้จ้า ไปนำกันจ้ะพี่น้อง ไปจ้ะ มาลองซื้อเข้ามาเว้ย ซุมม่วนก็ม่วนทั้งคืนพี่น้องเอ้ย ป้าบัวก็นอนหลับตื่นหลับตื่น บ่ได้หลับบ่ได้นอน อ่ะ ไป น้องพร น้องพรปิดประตูก่อนพี่น้อง ก็บ่ได้ไกลดอก บ้านเจ๊สีนี่ล่ะ บ่ถึงกิโลดอกพี่น้อง แต่ว่าอากาศมันหนาวซะเหลือเกิน มันเย็น บ่มีลมแต่เย็นเย็นพี่น้องเอ้ย น้ำหมอกลง หมอกลงบ่นี่ อู้ย แม่นอีหลี กลัวนัวอยู่พุ้น น้ำหมอกลง หมอกลง โอ้ย ขาวปวกๆ อยู่ ไปพี่น้องไป เจอกันที่ตลาดนัดจ้ะ มาถึงแล้วจ้าพี่น้อง ตลาดนัดบ้านเจ๊สีจ้า แนมเข้าไปคนคึกคักคึกคักพี่น้อง แต่เช้าเลยจ้ะ ไป ย่างเบิ่งนำกันจ้ะพี่น้อง ว่าสิมีหยังให้กิน ป้าดโธ่ ได้พอเลย หนักแล้ว หิวจนสิบ่ไหว น้องแตงโม อ่ะ ไป มอบหน้าที่ให้ลุงพรจ้ะ ป้าบัวสิเป็นคนเลือกซื้อ คือบ่ให้ลุงพรซื้อ ลุงพรซื้อบ่ถูกใจ ซื้อบ่ถูกใจ เด้ เอา เอาบ่ เอาก็เอาเถอะ มีมึงปลูกแหละ มันออกกันใบเลย โดยงามจะเป็นหางามเด้อ ขายเท่าไรนี่ ถุงเท่าไรนี่ 80 โลหนึ่ง นี่บ่ โดย 1 โล 40 เอาโลเนาะ เอาโล ไปให้ลุงพรปลูกให้ ซื้อของที่เฮ็ดข้าวปุ้น ผักกาดก็ 5 บาทเด้อ ซาวเด้อ เริ่มจากผักบั่วแนวปลูก เอาแล้ว เอาแล้ว เอาแล้วจ้านี่ โดย 80 บาทจ้า อันนี้นะ 80 บ่ นี่ อันนี้มันใหญ่โลดเนาะ ถึง ได้ ได้ หอมก็งาม ยังเห็ดบดเฮ้ย อ๋อ เห็ดบดอ่อน ใช่ นี่ เออ เห็ดบด ถุงเท่าไหร่ ถุงเท่าไหร่อันนี้ เห็ดบ้าน เห็ดคอนธรรมชาติก็ โอ้ มาแต่ภูเนาะ 150 ซะก่อน เอ็นนี่อ่ะ นี่มันก็เกิดนี่ มะเขือคือ แมวเลย แม่ เกลือถุง 10 บาท มะเขือเขือเด้อ เอามะเขือเขือ 20 บาท นี่ของเจ้า ดำ เห็ดนางฟ้าเว้ย จัก ผมบ่จัก ผมบ่ซื้อเด้อ เอาไว้ สวัสดีป้าลุงเด้อ เบอร์มาขายบ่มื้อนี้ล่ะ หนาวบ่ไอ้โชคนะ ปลัดเดียวครับ คนคึกคักขนาดพี่น้อง คนหลาย คนหลายมัน เครื่องขายก็หลาย ยังกะหล่ำ เอากะหล่ำก่อนเด้อพี่น้อง แนมหาแนวสิก่อน แล้วก็บัวเลือกผักกะหล่ำพี่น้อง พี่น้องเอาเบิ่งก่อน คนหลายเด้อมื้อนี้ อันเขาเคยซื้อน้ำเจ้าแล้วกินกระเบียดไหนซื้ออันเทื่อละ 100 จ้ะ มันเปื่อย เปื่อยในช่วงฝนตก เอาเมื่อแล้วเมื่อแกงกับมันเปื่อย แต่มันเจ้าอยู่ไหน มันถูกที่บ้านมันนั่นน่ะ ตลาดนัดปัญจสีห์พี่น้อง วันอาทิตย์นี่ โอ้ หลายๆ หมังของมัน เจ้าน้ำลาย เอาบัวแล้วซื้อกะหล่ำพี่น้อง โอ้ เครื่องขายหลายมื้อนี้ โอ้ ตั้งแต่ทางเข้ามาพุ้นพี่น้อง งาม ใช่ จะเอาอันนั้นบ่ เอามาไว้ผัดข้าวให้น้องบิ๊กน้องบอยก่อนพี่น้อง จะกินได้ยังไงเด้ เอาหัวใหญ่บ่ล่ะ เอานี่น้ำลูก 2 โล 10 เป็น 6 70 เอาลงอ่ะ น้ำมาหลาย อุ้ย ของเด็ก เต็มตาแล้วพ่อบัว เต็มตาแล้ว ว่าแป๊บเดียวเต็มตาแล้วพี่น้อง สามอย่างเต็มตากอกมอก เต็มตา ไป ย่างต่อพี่น้อง ย่างต่อ โอ้ คนหลายอยู่เด้อพี่น้อง คึกคัก คึกคักวันนี้ ทางนี้สิเป็นโซนอาหารทะเลพี่น้อง นี่ยังกันนะพ่อบัว หอยแครงใหญ่ แซ่บอยู่บ่ หอยแครง กำปั้นนี่พี่น้อง โลเท่าไหร่นี่ ประมาณ 10 หน่วยต่อโล เต็มปากเต็มคำเลย เมื่อคืนนี่ฝันว่าได้ซื้อหมากนัด แต่ว่าพ่ออยาก ข้ามบ้านไปเลยพี่น้อง นั่น พี่น้อง บ่ต้องปลูกให้ยากนะ เพิ่นปลูกให้แล้วพี่น้อง ใช่ โอ้ ลังจืด อันมะฮุ่งนี่เด้อจ้ะ บ้านศรีสะเกษ ยาว ตับแซ่บ คันสุกก็อยากจ๋า เนาะ นี่เอาหน่อไม้ นี่ผักอ้อมบ่ ขายถุงละได้นี่ 10 บาท ซื้อมาไว้เนาะพี่น้อง เอาเลย เด็ก ลุงพรต้องเฮ็ดอันนี้แล้วนี่ เอาไปเลี้ยงไว้ข้างหน้าเจ้าค่ะ เลี้ยงอยู่หน้าฮ้านไปแล้ว ทำไมดองก็มีพี่น้อง ใส่ขวดใส่หยัง โอ้ย ผักกะหยอก ผักกะแยง ผักกะหุ้มบ้านก็มี นี่มาเบิ่งปลา ไปปลา ปลาอีลุงจ้ะ นี่พี่น้อง ลุงพรก็ต้องเฮ็ดแบบนี้แล้วก็เอามาขายอันนี้ นี่ลุงพรก็เลี้ยงปลา เจ้าขายโลละใดนี่ลุง โลละ 100 น่ะ โลละ 100 พี่น้อง โอ้ ม่วนเด้อ เอามาขายโลละ 100 เด้อ ข้อย โอ้ย ข้อยก็สิขายแพงกว่าลาวแล้วเถอะ ขายนำหลังลาว เราขายโลละ 100 เอาก็ขายโล 200 เนาะพี่น้อง 220 ก็เอา โอ้ เหลือง โอ้ย เสื้อกันหนาวทั้งพี่น้อง พวกผักบัวโง่แหละ ได้ของเด้ ได้ของไปขุดกบตัว กระต่าก็ต้องยามหาเห็ดเนาะ ยามขุดกบต้องเอาของมาขายเด้ออาทิตย์หน้าเด้อ นะ เออเนาะ แหย่มดแดงเนาะ บ่ซื้อดอก หาย่างเลาะป่วนแม่ค้า หาเลาะป่วนแม่ค้าบ่ นี่เบี้ยมักเล่นบางอย่างก็มี เออ เจอกันแล้ว ซ่องชนซ่องพี่น้อง พี่น้อง คือฮอดเด้ คือว่าอยู่คนละครัว คือเป็นอยู่ไกล กัน หาเช้าก็ได้ผู้บ่าวน้อยหลายทุกวัน โอ้ย ผู้บ่าวน้อยมัน ยังจะซื้อจนบ่กินข้าวเที่ยงจ้า กินแต่เที่ยงจนค่ำ ว่าไปดีหน่อยไปไหน ไปพี่น้องไป แม่ มื้อใดว่างก็ไปลูกนี่กันเด้อ จ้า นี่อ่ะ อุ้ย ก็มีเนาะ เนาะพี่น้องเนาะ มันเข่าอยู่ ลุงพรเฮ็ดธุรกิจแล้วได้ ไปยามลุงพรหน่อยเด้อ ลุงพรเฮ็ดธุรกิจมืดแหละ มืดตึ๊บเลย ธุรกิจลุงพร กำลังเริ่ม เฮ้ย ผักอันนี้ เออ บ่แม่นกระเดียวว่าเบี้ยมัน ผักกระดาษ ซื้อได้เซ็นได้เด้อ ซื้อได้เซ็นได้ราคาเดียว พี่น้อง ทางบ่ถามเอาได้ เออ กันตลาดคือเก่าพี่น้อง เออ เซ็นอยู่นี่ ผู้ไปจ่ายตลาดอยู่ทางหน้าผู้ก็ได้ ใจได้ เจ๊แล้วว่าเสียวยังเอาเด้อว่าซั่น จับได้ใบได้เจ๊ได้หามเลย ป้า ว่าสิร้อยมันเว้าลาดเลย บ่ครับ บ่ คันบอกคันเฮ็ดตีบ่เห็นน่ะนะ ปกติเฮ็ดตีบ่เห็นคือกันดอก โอ้ย ผักชีพี่น้อง เบิ่งในครอบครัว ผักอีหยังก็งามจ้ะ ผักออกแล้วเนาะ ช่วงนี้ เริ่มแล้ว ใกล้สิแกงแก่แล้วอะ นี่ก็บอกผักอ้อมมาขายบอก นี่บอกเบิดปลาข่อยแล้วเนาะ อ่ะ ผักอ้อมแต่เพ้อเขียดกับท่านได้อยู่เนาะพี่น้อง เส้นได้ เท่าไหร่ โอ้ย สบายเว้ย ไม่ใช่พวกบาทได้เลย เออ อาละตีพี่น้อง โอ้ ลืมซะหน่อย ลืมเดี๋ยว ได้เด้อ เครื่องงานก็ โอ้ย อย่างนิดหน่อย อ่ะ ซื้อได้ เส้นได้ได้เปล่า เต็มแล้วตาเจ้านะ เอาหิว ไม่หิวแล้วบาดเต็มตาเลยพี่น้อง เต็มแล้ว ลองลวกเด้อ เอาลง เอามันโยกกับพ่อ อย่างพุดๆ ผักกาดส้ม สวรรค์บ่แม่นลาวเด้อ สวรรค์ หอมป้อม คักขนาดพี่น้อง คนหลาย คนหลายมื้อนี้ อากาศหนาว ๆ คนหลาย คนหลาย 10 บาท เท่าใด นี่เด้ เป็นยาวแต่เพิ่น อัวแหละ อันนั้นไว้แล้วนี่ ยาวค่ะ สองบอก เท่าไหร่อะ ที่เคียงคนหลาย กำลังขายพวกแนวกิน พวกปลาทู พวก ฮะ รวมๆ กัน คุณท่าน จะได้ผักอ้อมพี่น้องเอ้ย ไปเลาะเบิ่ง คุบเลาะไปทางพุ้นแหละ ย่านบ่มีคือเขาเจ้าว่าหั่นแหละ บ่คืออยู่อันบ้านอันน่ะ บ้านนายุงพี่น้อง หลายเด้ เคยบ่ได้เลย ทางนี้เด้ ตู้สามไป ซื้อได้เซ็นได้ทางนี้ก็ได้ เอาโลหนึ่งว่าแล้วเอา 2 โล มาไหมคะ เบิดเลยเนาะแม่น้ำมา อะไรมันอะไร มันบ่ทันสุกดอก บ่ทันสุก บ่ทันสุก ซาลาเปาเป็นพี่น้อง โอ้ หมอนขึ้นใหญ่แท้ นั่งทะลึ่ง ถ้าจะเอาหยังชิ้นเช็ด จ้า อันนี้ขาลายเดี๋ยวนี้ ขาลายนะ เสื้อของไห้นะ งามๆ ด้วยนะ แล้วของไห้ แล้วของไห้ เห็นแต่เขาเจ้ากินถ่ายคลิปเนาะ สุกมาแล้ว อ้ายจะสุก ก็บัวเล็กซีเชดพี่น้อง ใช้เสือฮ้องไห้เจ้า เจอลูกค้าเพิ่นคอยกระซิบเพิ่นอยู่เด้ ไปหาเพิ่นอยู่เด้ ให้บอกเห็นแม่ค้าคิดฮอดเนาะ ลูกค้าน่ะบ่ได้คิดฮอดเด้ แม่ค้าคิดฮอดลูกค้าเดี๋ยวนี้ ลูกค้าว่ายังหนาว บ่ทันได้ฮ้อน มันอากาศฮ้อนนี่แหละ ใจเย็นๆ ป้าบัว พอแล้วเนาะ ต้องเอาขีดหนึ่งเอาไปต้องลงไว้ โอ้ เย็นขนาดนี้ งามเห็นไหม งามงาม หาเบิ่งเลาะเบิ่งอาหารทะเล ปลาหมึกพี่น้อง หมึกกล้วย ทางนี้อาหารทะเล กระบัวแล้วแหละ บ่ค่อยได้หลานชาย ได้ก็ได้หลานชาย เอาหยังกระบัว ยืดย่อง ยืดย่อง เบิ่งหมกพริก อย่าให้มันเป็นกระเทยนะ อย่าไปดีๆ เนี่ยเมลิซี่เด้อ โอ้ ไก่หนามัน เสียงนะ บนย้ำไห้นะ เสียงนะนิดหน่อยนะ โอ้ย อย่าพาว่าเสียง นี่อันนี้เจ้า บ่ได้เอาบ่ เปียก แล้วแต่ผู้มักว่า อันนี้อีกแบบหนึ่งเนาะ ข้าวเปียกอีกอย่างนะ ของลาวนะ ข้าวเปียกลาวเฮา โลเท่าไหร่นี่ โลละ 30 บาท เสียดายคือฮู้บนทางมันกันเลย ตอกกับเอามีดมาเร็วๆ ดีแต่ว่ามีไฟ นะ ดีแต่ว่ามีไฟ เอาแน่ เอาแน่ เส้นเหลืองจะบ่ได้เอาบ่ ยังอยู่ ยังอยู่ ไฟแล้วมันจะเป็นอันนี้นะ ปากแหลก ปากแหลก สองอันเนาะ มาดูเตาพอดี ป้าเราสิฝากกะหล่ำดอกมาให้เลย กะหล่ำดอก กะหล่ำดอกไป เบี้ยมันน่ะ แต่ก็มา 6 โมง โอ้ยนะเด้ เจ้าเดี๋ยวมา 6 โมง มา เอาให้ลุงพลหิวแน่ โอ้ โต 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 หนักอีหลีตัวนี้ เลาะกลับแล้วพี่น้อง เลาะกลับแล้ว ได้หลายอย่างแล้ว ข่อยคือว่าคนละข่อยก็สิขึ้นคือว่า คนหลายเด้อพี่น้อง คึกคักขนาดมื้อนี้ ยังบ่เกียดฮอด อุ้ย ได้แล้ว หกแล้ว มาหาทำมันใหญ่ กูตะก้อนน้ำได้เลยนะ สองหมา เฮ้ย มะขามเจ้านี่ โอ้ หน่วยหนึ่งก็พอแห้ง มะขามใหญ่ จังหวะ ย่าน ย่านลิงบ่ ย่านลิงบ่ ตรงนี้เด้อ เดี๋ยว เออ พี่มันเป็น อันนี้ได้ หยังก็บัว ฮะ อีหยังอันนั้น ส้มปลาจ่อม ส้มปลาจ่อมเลยนะเจ้า ส้มปลาจ่อม อันนี้ส้มปลาน้อย กินบ่พี่น้อง กิน กินบ่ เจ้าสิกินบ่ บ่ เขาบ่กิน เขาว่า ยังบ่เบิดอยู่แล้ว เอาไว้ให้ข้อยเอาน้ำก่อน ข้อยอยากก่อน ไข่ ไข่คือ ไข่คือ ซองหน้าซองหลังหาผักอ่อมมื้อนี้ฟ้า บ่มีผักอ่อมนะ บ่มี หมดแล้ว ผักอ่อมหมดแล้ว คือเขาเจ้าเว้า มีแต่หอย ตัวโลนะกะ 60 ครึ่งนะกะ 30 แล้วผักหักพี่น้องหอยกัน ซื้อน้อยแถม ซื้อหลายลดลงค่า กินบ่ แม่ค้าใจดี ค่ะ ไปขนาดไหนเลย ครับแล้วพี่น้อง ออกมาแล้ว หลายๆ สิ่งหลายอย่างเลย ฮะ ป้าบัวซื้อหยังบัดนี้ เบิ่งป้าบัวก่อน มะนาว มะนาวอันนั้นบ่ มะนาวบ่มีในน่ะบ่ แกงมะนาวหน่อย เอามาฝาก หอมแล้วแม่เด้อ 10 บาท โอ้ย หอมสะอ่อนเนาะ แต่ก็กินบ่ทัน ซื้อหลายกับพี่น้องเอ้ย ได้พอแล้วล่ะ ไป กลับ ไปแล้ว พี่แล้วน้องอยู่ลูก ลุงพรเปิดน้ำลุงหนองโจกโจกอยู่ แต่เดิกปุ๊บพี่น้อง มีคนมาตักมา เราจะออกทางไหน ได้ โอ้ย เฮ้ย ยังไงเฮ้ย กระตาเองน้อย เรียกว่าสิเอาเบิดมันหักเต็มก่อน โอ้ เต็ม พี่ ลุงพรก็หิวอยู่พี่น้อง ปุ๊บ เออ มาคาบชิ้นหลอดแล่น โอ้ย บ่ได้ช็อตเด็ด ไป พี่น้อง ไป โอ้ย มือจ่องละ จ่องละ แต่คนคึกคักดีจ้ะมื้อนี้พี่น้อง คนหลาย สดชื่น เจซี่กับน้องลีโอก็ยังบ่กลับเทื่อจ้ะ ป้าบัวกับลุงพรไปแล้ว ให้ลุงพรเอารถออกมาก่อน ซื้อป้าบัวก็สิเน้นแต่ของอัน เครื่องขายก๋วยเตี๋ยวป้าบัวหั่นแหละจ้ะ ซื้อเส้น ซื้อผัก ผักกับผักแกล้ม ก๋วยเตี๋ยว อาหารการกินหากินเองเนาะ เน้นแต่ของขาย อ่ะ ลุงพร หนักเด้ หมากนาว หมากนาว ถือเอาก็ได้เนาะ ลงเลยหมากนาว นี่แบบว่า โอ้ อำลาพาจากแล้วจ้ะ พ่อป้าบัวและลุงพรในคลิปหน้าจ้ะพี่น้อง ไปแล้วจ้า สบายดี สบายดีพี่น้อง สบายดีพี่น้อง